గుడ్ మార్నింగ్ త్రోటస్. సో ఇవాళ వచ్చేసి మనం పూణే టు సూరత్ అయితే వెళ్తాం. యాక్చువల్గా మన స్టాప్ వచ్చేసి ముంబైలో ఉండాలి, బట్ మనం పూణేలోనే ఆగిపోయాం. నా రూమ్ నుంచి ఇలా బయటకు వచ్చినమ్మంటే వ్యూ ఉందబ్బా, అసలు జస్ట్ హ్యావ్ ఎ లుక్. ఇది అంతా ముంబై సిటీ, ఇది అంతా పూణే సిటీ. ఇది హైవే, ఇది నేనున్న రిసార్ట్ అండ్ అవి యాక్టివిటీస్ చేసుకునే ప్లేసెస్. అండ్ ఎంత బాగుందో చూడండి అసలు. సో నా ప్యాకింగ్ అయితే ఇంకా అవ్వలేదు. చూడండి, నా ల్యాప్టాప్, నా గేర్ అన్నీ ఇలా పడేసి ఉన్నాయి. జస్ట్ టెయిల్ బ్యాగ్ ఒక్కటి ప్యాక్ చేసాయి. ఇప్పుడు ఈ గోప్రోస్ ఇవన్నీ ఛార్జ్ చేశాను. సో అవన్నీ పెట్టేసుకొని చెక్అవుట్ చేసేయాలి. ఇంకా ఇక్కడ నుంచి 3 hours చూపిస్తుంది ముంబై గేట్వే ఆఫ్ ఇండియాకి వెళ్ళిపోయి అక్కడ నుంచి సూరత్ వెళ్ళాలి మనం. సూరత్ అక్కడ నుంచి 250 kilometers అనుకుంటా. టోటల్ ఇవాళ వచ్చేసి 450 kilometers కవర్ చేస్తాము. మొత్తం రెడీ అయిపోయింది. ఇక్కడ నుంచి గేట్వే ఆఫ్ ఇండియా 172 kilometers ఉంది. ఫస్ట్ ఇక్కడ నుంచి బయటకు అయితే వెళ్ళాలి. ఓ చాలా హెవీగా ఉంది బైక్. చెక్అవుట్ చేసేద్దాం పూణే నుంచి అయితే. బాయ్ పూణే. ఇంకా అండ్ నేను స్టే చేసిన రిసార్ట్ అయితే బెస్ట్ అసలు. కిందకి వెళ్ళాలి. చూడండి రోడ్ ఎట్లా ఉందో. నైట్ ఇదంతా ఎత్తుక్కుంటూ వచ్చా. మార్నింగ్ లేచి అలా బయటకు వచ్చి చూస్తే వ్యూ ఉంది నెక్స్ట్ లెవెల్ అసలు. సో 168 kilometers ఇక్కడ నుంచి 3 hours చూపిస్తుంది బికాస్ ఆఫ్ ది ముంబై ట్రాఫిక్ ఓన్లీ. నేనైతే రెడీ అయిపోయా ముంబై ట్రాఫిక్ని ఎట్లా అన్నా ఫేస్ చేయాలని. ఇంకా తప్పదు. ఫక్. సో నాన్ స్టాప్ ముంబై అయితే వెళ్ళిపోదాం. ఆ తర్వాత సూరత్, అక్కడ నుంచి వెళ్ళాలి. జస్ట్ ఒక పిక్ కోసం నేను గేట్వే ఆఫ్ ఇండియాకి వెళ్తున్నా అంతే. జస్ట్ ఫర్ ది పిక్ అంతే. లేకపోతే ముంబై ట్రాఫిక్ని ఫేస్ చేయాలని ఎవరికి ఉంటుంది చెప్పండి. అసలు ఈ టైంలో ముంబై ట్రాఫిక్ అంటే ఓ మై గాడ్ చచ్చిపోవడమే ఇంకా అక్కడ. ఓకే వెళ్దాం. ఎలాగో ఇంత చేస్తున్నాం, ఇంత ట్రాఫిక్, ఇన్ని స్టేట్స్, ఇన్ని ఊర్లు కవర్ చేస్తున్నాం, ఒక్క ముంబైని ఫేస్ చేయలేమా? సో చలో ముంబైని ఫేస్ చేద్దాం మనం అందరం కలిసి. నేను ఒక్కడనే కాదు కదా, నా వెనకాల మీ అందరు ఉన్నారు. ఓ మై గాడ్ అక్కడ ట్రాఫిక్ చూడండి, లైన్ గా ఉంది. ఐ క్యాన్ సీ ఫ్రమ్ హియర్ ఎంత పెద్ద లైనో. పూణేలోనే ఇలా ఉంటే ఇంకా ముంబైలో నేను అంతే అవుటే ఇంకా. బట్ నో ప్రాబ్లం. నాకు ఒక చిన్న కాన్ఫిడెన్స్ ఏంటంటే గూగుల్ టైంని నమ్మొచ్చు అబ్బా, ఎందుకంటే అది మనం వెళ్ళేదానికి అన్నా చాలా స్లోగా చూపిస్తుంది. సో ముంబై నుంచి సూరత్ అయితే అది జస్ట్ 200 kilometers. ముంబై నుంచి సూరత్ 240 అంతే, అంతకు మించేదే కాదు. సో 240 kilometers ఐ థింక్ 9 hours చూపిస్తుంది అనుకుంటా. 9 or 8 hours, 8.5 అనుకుంటా. మీరు ఇమాజిన్ చేసుకోవచ్చు 200 kilometersకి 8 hours ఏంట్రా అని. అంటే 100 kilometersకి 4 hours చూపిస్తుంది. సో ఎంత హెవీగా ఉంటుంది ట్రాఫిక్ అని. ఎంత ట్రాఫిక్ చూడండి అసలు. థ్యాంక్ గాడ్ మన విజయవాడలో ఇట్లా ట్రాఫిక్ లేదు. ఇట్లా ట్రాఫిక్ కూడా ఉంటే అసలు బయటకు వచ్చేవాళ్ళం కాదు మనం. ఆగరా బాయ్. అరే ఇక్కడ వాళ్ళకి అసలు ఆగట్లేదు. అసలు ఏంటి ట్రాఫిక్ అసలు రీజన్ లేదు భయ్ అక్కడ. 5 hours later ఈ ట్రాఫిక్లో పక్కన బండి పెట్టేసి నడుచుకుంటూ వెళ్ళడం బెస్ట్. నాకు ఇప్పటి వరకు అయినంత లైక్ క్లచ్ ప్లేట్స్ ఇవన్నీ ఈ హాఫ్ ఆఫ్ ది ఇండియా కవర్ చేసినంత అయింది ఈ ఒక్క సిటీలోనే పాడైపోతాయేమో.
వ్యూ బాగుంది. ట్రైన్లో ఉండే వాళ్ళు ఇంకెంత ఎంజాయ్ చేస్తారో. చలో స్కిడ్ అయిపోతున్నాయి టైర్స్. కార్ వాడు స్కూటీ వాడిని గుద్దేశాడు. ఆ స్కూటీ ఇక్కడ పడింది. తాడు నేను ఇక్కడ కట్టా. ఇక్కడ ఒక తాడు ఉంటుంది, అది ఇక్కడ కట్టాను. ఇక్కడ తెగిపోయి టైర్లోకి వెళ్ళిపోయింది. టక్కని సౌండ్ వచ్చింది. చాలా టాప్ బాక్స్ ఏదైనా పడిపోయిందేమో కింద అనుకున్నా. ఇదిగోండి, ఇప్పటి నుంచో అలా పడుతుంది ఇది. ఇది అది యాక్చువల్గా నేను బైక్కి బ్యాగ్కి కట్టే తాడు మొత్తం దిగిపోయింది. ఒక సైడ్ కూర్చొని మళ్ళీ అది దానికి టై చేసుకున్నా పైకి. అమ్మా చాలా ఎండ అసలు. ముంబై మున్సిపల్ కార్పొరేషన్ వెల్కమ్ టు క్లీన్ బ్యూటిఫుల్ గార్డెన్ సిటీ అంట. వెల్కమ్ టు ట్రాఫిక్ సిటీ. నాకైతే అమ్మా, యువర్ సేఫ్టీ ఈజ్ ఇన్ యువర్ హ్యాండ్స్. ట్రాఫిక్ బాగానే ఉంది. పెట్రోల్ అయిపోయినట్టుంది, చూద్దామ్మా. బాయ్ పెట్రోల్ పెట్రోల్ చాలా దూరం ఉంది కదా, ఏం తోసుకుంటూ వెళ్తాడు. He's helping. ఆల్మోస్ట్ మోర్ దెన్ 8 kilometers అనుకుంటా. ఇక్కడెక్కడ లేదు బంక్ కూడా.
బ్రో ఓకే. ఇది నన్ను ఎటేటో తీసుకొచ్చింది. అసలు ఈ రోడ్స్ ట్రాఫిక్ లేదు, బట్ మొత్తం గుంటలు గుంటలు ఉన్నాయి, పాట్ హోల్స్. 9 కిలోమీటర్స్ 21 minutes చూపిస్తుంది. ఈ ట్రాఫిక్ నిజంగా బైక్ కాబట్టి ఇట్లా చిన్న చిన్న గ్యాప్స్లో వెళ్ళిపోతున్నాము. అదే కార్ అయితేనా, నేను కార్ అక్కడే వదిలేసి వెళ్ళిపోతా. నిజంగా చాలా ఇరిటేషన్ ఇట్లా ట్రాఫిక్ ఉంటే. మనం గేట్ ఆఫ్ ఇండియాకి అయితే రీచ్ అయిపోయాం. టైం 3:30 అవుతుంది. ఇక్కడ నుంచి మళ్ళీ మనం సూరత్ వెళ్ళాలి. ఇక్కడ నుంచి మనకి సూరత్ ఇంకొక 6 hours చూపిస్తుంది. 6 hours వెళ్దాం. ఒక్కసారి ఇక్కడ చూడండి. నాకు లోపలికి వెళ్ళాలన్న ఇంట్రెస్ట్ లేదు ఇప్పుడు, చాలా క్రౌడ్ ఉంది. మనకి ఇంకా డెస్టినేషన్ ఉంది కదా, సో అటైతే క్యారీ ఆన్ అయిపోదాం. ఇలాంటి బస్సెస్ మనం ఇంట్లో ఎందుకు ఉండవు? ఎంత బాగుందో, ఎంత క్యూట్గా ఉందో బస్సు. ఇప్పుడు నేను ఈ లగేజ్ అంతా ఎక్కడ వదిలేసి నేను వెళ్ళలేను, ఎందుకంటే నా ల్యాప్టాప్స్ అన్నీ దీనిలోనే ఉన్నాయి. నాకు వెళ్ళాలని ఉంది కానీ నేను వెళ్ళలేను. ఇవన్నీ నాకు ఇంపార్టెంట్. ఇవన్నీ లేకపోతే నేను రైడ్ ఆపేయాల్సి వస్తుంది. చాలా ఉంది అసలు. 10 kilometers రావడానికి నాకు 30 minutes అయింది. బైక్ కాబట్టి 30 minutes రానే వచ్చా. కార్ అయితే ఈజీగా 2 hours అక్కడే కూర్చునే వాళ్ళం. వీడు అస్సలు వే ఇవ్వట్లేదు. సీరియస్గా బైక్స్ కాబట్టి ఇట్లా దూరి వెళ్ళిపోతున్నాను వాళ్ళ వెనకాల. అదే కార్స్ అయితే వెనకాల ఎక్కడో ఆగిపోయే వాళ్ళం. సగం లైఫ్ ఈ ట్రాఫిక్లో అయిపోయేలా ఉంది, ముంబై ట్రాఫిక్లో. నా సెకండ్ ఫోన్ డెడ్ అయిపోయింది. ఈ ఫోన్లో ఛార్జ్ 15% ఉంది. పవర్ బ్యాంక్లో ఛార్జ్ చేయలేదు నేను నైట్. ఇప్పుడు నేను ఇంకా 4 hours ట్రావెల్ చేయాలి వితౌట్ ఛార్జ్. ఇంకా మనకి హెవీ ట్రాఫిక్ అయితే ఇంకెక్కడా ఉండదు. సన్సెట్ అవుతుంది ఇప్పుడే. ఎంత బ్యూటిఫుల్ ఉంటుంది అంటే సన్సెట్, నా ఫేవరెట్ అసలు. అది సన్సెట్ అంటే కన్యాకుమారిలోనే చూడాలి. సన్సెట్ అంటే కన్యాకుమారి. ఇంకా సూరత్ మనకి 180 kilometers ఉంది. ఇవాళ ఎలా అయినా సూరత్ వెళ్ళిపోవాలి మనం. 180 kilometers ఆల్మోస్ట్ ఒక 3.5 hours చూపిస్తుంది. నా ఫోన్లో ఛార్జ్ అయిపోతుంది. నాకు అదే భయం వేస్తుంది. ఎందుకంటే నేను ఎలాగోలా రూట్ చూసుకొని వెళ్ళిపోతా, లైక్ బోట్ చూసుకొని. కానీ అక్కడికి వెళ్ళాక హోటల్ బుకింగ్ చేసుకోవాలి. నేను హోటల్ ఇంకా బుక్ చేయలేదు. హోటల్ గురించే నాకు టెన్షన్గా ఉంది ఇప్పుడు. నేను వెళ్ళేపాటికే నైట్ అయిపోద్ది, చాలా లేట్ అయిపోద్ది. ఆ టైంలో హోటల్ అడిగితే ఎవరిస్తారు? నా ఫోన్ డెడ్ అయిపోయింది. ఇలా ఛార్జ్ పెట్టమని చూపిస్తుంది. ఫ్రంట్ ఏదో ఒక రెస్టారెంట్ వస్తే
ఒక 10 minutes రిలాక్స్ అవ్వడానికి ఆగి అక్కడ 10 minutes పెట్టేస్తా. మళ్ళీ సూరత్ వెళ్ళిన తర్వాత ఆన్ చేస్తాను ఫోన్. నాకు అప్పుడు ఈజీగా ఉంటుంది హోటల్ బుక్ చేసుకోవడానికి. ఒక 30 minutes అయితే వెయిట్ చేసా. ఫోన్ ఛార్జ్ చేసా ప్లస్ పవర్ బ్యాంక్ కూడా ఛార్జ్ చేసా, రెండు ఒకేసారి చేసా. సో ఫోన్ తీసుకొచ్చేసి ఫోన్ పవర్ బ్యాంక్కి కనెక్ట్ చేసా. 133 kilometers చూపిస్తుంది. ఇంకెక్కడ బ్రేక్ లేకుండా అయితే వెళ్ళిపోవాలి మనం. చాలా టైం వేస్ట్ చేసేసాం. అండ్ ఇప్పుడు టైం వచ్చేసి 9:34 అయింది. రీచింగ్ టైం 12 o'clock అవుతుంది. హడావిడేం లేదు, ఎంత స్లోగా వెళ్తే అంత బెస్ట్ మనకి. జస్ట్ 130 kilometers కాబట్టి హైవే మంచిగా ఉంటే వెళ్ళిపోదాం. ఏమన్నా ప్రాబ్లం అనిపిస్తే అక్కడ స్టే చేసేద్దాం. ఆల్మోస్ట్ వచ్చేసాం మనం. ఇంకా 30 kilometers. నేనైతే అసలు ఎక్కడ తగ్గకుండా క్రూజ్ చేసుకుంటా వెళ్ళిపోతున్నా. 35 kilometers 47 minutes చూపిస్తుంది. సూరత్ సిటీలోకి అయితే ఎంటర్ అయిపోయాం. ఇంకా మనకి 7 kilometers ఉంది హోటల్కి. త్రోటస్ నిన్న నైట్ నేను హోటల్కి రీచ్ అయ్యి నేను రెస్ట్ తీసుకునే టైంకి 1:30 అయింది నైట్. సో ఆ టైంలో నేను వ్లాగ్ చేయలేకపోయాను. సో ఈ వ్లాగ్ ఇక్కడ ఎండ్ చేస్తున్నాను. ఇవాళ అయితే మనం చాలా ట్రాఫిక్ అని చాలా ఫేస్ చేసాం. అసలు ఎక్కువ నైటే ట్రావెల్ చేశాను ఇవాళ నేను. సో ఈ వ్లాగ్ ఇక్కడ ఎండ్ చేసి అండ్ ఇంకో వ్లాగ్ స్టార్ట్ చేయాలి నేను. రైట్ సేఫ్ థ్రోటర్స్, కీప్ థ్రోటింగ్. ఇంకా ఈ బ్లాగ్ ఇక్కడతో ఎండ్ చేస్తున్నాను. అండ్ I have to pack everything and I have to leave this Surat now. Okay, see you in the next vlog.